네, 안녕하세요. 김씨의 용방인 김씨입니다. 더운 여름 김씨가 어디 떠난다고 해놓고서 10분 만에 돌아왔습니다. 네, 제가 공지에서 다른 걸로 한다고 했죠? 위에 Idle Shell 3.9.1이라고 써 있습니다. 잠깐만요. 그래서 지금 저는 여러분께 파이썬인 기초 같은 거를 한번 보여드리려고 여기에 왔습니다. 오늘은 파이썬이 기초편이고요. 지금 파이썬이 기초를 당장 보여드리겠습니다. 파이썬의 경우에는 매우 쓸모있는 코딩 프로그램 중 하나인데 기본적으로 학습에 많이 쓰이는 프로그램들에 비해서 많이 어렵지만 그만큼 활용도도 높습니다. 네, 지금 당장 프로그램을 만들어 볼게요. 지금 3 플러스 6이라고 해보면 3 플러스 6을 하면은 이 밑에 이 계산 결과가 그대로 나옵니다. 그러니까 다시 여러분도 따라할 수 있게 숫자를 왜죠? 네, 잠깐 오류가 났었네요. 지금 숫자를 쓰고 아무 숫자나 쓴 다음 빼기를 해도 됩니다. 더하기를 하고 5를 하면은 9, 또 5 빼기 2를 빼기 4를 하면은 1 이렇게 계산 결과가 나옵니다. 하지만 이렇게 해선 제대로 된 프로그램을 만들 수도 없겠죠. 계산은 프로그램이 기초이긴 하다만 아무리 계산을 많이 한다고 그거로 프로그램을 바꾸는 것은 거의 불가능합니다. 네, 그래서 제가 새로운 기능을 알고 있습니다. 바로 여기서 여기 옵션스 윈도우 헬프 여기서 뉴 파일을 누릅니다. 그러면 언타이틀드라는 제목의 빈 창이 나옵니다. 이거는 또 다른 창이며 이전 프로그램과 다르게 엔터를 아무리 눌러도 프로그램 실행이 되지 않습니다. 이때 제가 프로그램을 간단하게 하나 만들어 볼게요. 먼저 기본적인 프로그램 영어 프린트는 어떤 그 프린트 사이에 있는 글자를 화면에 출력시키는 역할을 합니다. 자, 예를 들어 프린트 요 안에 큰 따옴표 2개를 해놓고 김씨의 잠깐만요. 김씨 방금 요거 아닙니다. 잘못 쓴 거예요. TV 구독 네 이렇게 쓰고요. 이거를 엔터라면은 프로그램 실행이 절대 되지 않습니다. 지금 할 거는 바로 여기 run입니다. run 모듈을만 네 세이브를 일단 하고요. 일단 SS라고 제목을 짓습니다. 김씨TV 구독 네 나왔습니다. 여기 김씨TV 구독이란 글자가 나왔는데 여기 언타이틀드에 이걸 끄고 다시 해보겠습니다. 왜 김씨TV 구독 말고 프린트 명령어를 또 써볼까 하는데 잠깐만요. 이건 없애고 김씨TV 구독도 좋지만 잠깐만요. 모두 코로나 이겨내자. 네, 이렇게 된 거를 하고 런 모듈을 누르시면 일단 세이브를 누르고요. 하면은 모두 코로나 이겨내자 라고 글자가 나옵니다. 네, 프린트를 해놓고 이 사이에 어떤 따옴표든 됩니다. 따옴표를 해놓고 하면 됩니다. 단 이 사이에 따옴표를 좀 많이 넣는 거는 추천드리지 않고요. 따옴표를 다르게 해도 오류가 잘 나기 때문에 예를 들어 여기는 따옴표를 이렇게 만들어 볼게요. 그러면 런에서 런 모듈을 하고 하면은 안 된다고 뜹니다. 네, 이거는 오류예요. 하지만 여기 있는 거를 다시 큰 따옴표로 바꿔주고 하면은
모두 코로나 이겨내자가 다시 출력되었습니다. 근데 이렇게 글자만 해서는 재미가 없겠죠? 그래서 제가 여러분한테 신선한 거를 가져다 드리겠습니다. 자, 변수를 만들 겁니다. 변수는 변할 수 있는 어떤 값인데 여기저기서 많이 쓰는 비유로 상자를 뜻합니다. 저도 그런 비유가 좋은데요. 상자가 있는데 그 안에 숫자가 들어있는 걸로, 숫자나 문자가 들어있는 걸로 보시면 됩니다. 그리고 그 숫자나 문자는 언제나 바꿀 수 있고요. 여기서 A는 (3)으로 해놓고 프린트 안녕하세 여기 프린트 사이에 A 여기에 실험을 해볼 겁니다. 그냥 A를 넣을 거고 프린트 따옴표 A를 넣을 겁니다. 이러면 어떻게 될까요? run 모듈 save 네, 3과 A가 나왔죠. 이거는 일단 여기 괄호가 없으면 이 변수를 그러니까 모두 코로나 이겨내자라는 변수가 있으면 괄호가 없으면 그 변수 값을 출력한다는 거고 이 A는 그 A 글자 그 자체를 출력한 겁니다. 그러니까 프린트 함수의 특징은 네, 함수라고 합시다. 일단 쉽게 괄호가 없으면 그 안에 든 문자의 이름을 가진 변수를 출력하는데 만약에 그런 이름을 가진 변수가 없으면 오류가 나기 마련입니다. 네, 오류가 나서 난리가 나게 되는데 네, 그리고 난리가 나서 다시 프로그램을 만들어야 합니다. 그 다음에 따옴표 안에 넣은 거는 이거는 그 어떤 글자도 수용되며 이 안에 있는 이 안에 글자를 그대로 출력합니다. 그래서 이 런을 했을 때 3과 A가 나오게 된 겁니다. 네, 잠깐만요. 제 바탕화면을 보여드리면 좀 곤란하고 이제 이거를 다 지워보고 실험을 해봅시다. 먼저 A는 3, B는 6으로 두면은 프린트 A 플러스 B를 입력한 다음에 하면 어떻게 될까요? 과연 오류가 날까요? 저도 처음 해봐서 모르겠습니다만 네! 9가 나옵니다. 이 사이에 플러스나 이거를 음수는 구독자 여러분께서 모르실 수 있으므로 곤란하니까 B 빼기 A로 해서 런 모듈을 다시 해봅시다. 그러면 3이 나옵니다. 이건 6 빼기 3이기 때문입니다. 네, 이거 런창은 일단 지워주시고요. 이렇게 해서 여기서 프린트로 여러 가지를 출력할 수 있습니다. 게다가 프린트를 겹쳐 넣을 수 있는데 먼저 프린트 네, 사심 들어간 저희 개인적인 제가 원하는 마음이 들어간 건 좀 양해해 주세요. 김씨 뭐야 왜 개? 저 욕 쓴 거 아닙니다. TV 해놓고 엔터를 친 다음에 다시 프린트 바로 잠깐만요. 한국어로 써놨네요. 프린트 구독 네 저게 네? 구독 이렇게 해놓고 이걸 런하면은 어떻게 될까요? 예상하셨다시피 김씨TV 구독 이렇게 나옵니다. 이렇게 해서 문장을 만드는 것도 가능하고요. 힘들지만 파이썬으로 소설을 쓸 수도 있습니다. 네, 근데 그건 좀 복잡하니까 일단 여기서 마무리하도록 하고요. 네, 오늘 영상은 여기까지고요. 처음이지만 김씨의 파이썬 강의를 잘 봐주셔서 감사합니다. 안녕히 계세요.